สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน มีหลายคนก็มาถามผมว่า เวียงล้านนาปัจจุบันตั้งอยู่ตี้ไหน อันนี้ผมก็ตอบบ่ได้เหมือนกั๋น เพราะเวียงนั้นได้ยุบเป๋นหนองน้ำไปแล้ว บ่ฮู้ตั้งอยู่ตี้ไหนแน่ชัด หมู่นักวิชาก๋านเขาก็เดากั๋นไปต่างๆ นานา เรื่องราวหลังจากตั้งเวียงล้านนาแล้วเป๋นจาใดต่อไป วันนี้ผมจะเล่าหื้อท่านฟัง หลังจากตี้เจ้าสุวรรณคำแดงกับนางอินเหลาราชเตวีเก๊า เมือปิ๊กไปยังอ่างสลุงแล้ว นางผมเฟือกับนางสาดกว้างราชเตวีรอง ก็มีความยินดีกับลูกของเขาตึงแปดจายปี้น้อง ครองเมืองล้านนาจ๋นเสี้ยงอายุขัย ส่วนลูกหลานก็กิ๋นเมืองล้านนาบ่ฮู้เจ้นกี่เต๊า บ้านเมืองก็ฮ่มเย็นเป๋นสุข บ่มีภัยอันตรายอะหยังสักอย่าง เมืองล้านนาเจริญรุ่งเรืองยิ่งนัก มีข้าวนาป๋าถูก ไพร่ยุต่างก๊า ค้ายุต่างขาย บ่ฮู้สักกี่เต๊า จ๋นมาเถิงสมัยของพญาคาว ได้ไปเอาป๋าฝาเผือกตั๋วนึ่ง ซึ่งใหญ่นัก เขาก็ปากั๋นฆ่าแบ่งกิ๋นกั๋นทั่วเมือง ม่วนงันกั๋นยิ่งนัก ตกเมื่อคืน เวียงล้านนาเมืองนั้นก็ลวดยุบเป๋นมหาหนองอันใหญ่ เป๋นน้ำเลี่ยมอยู่เติ่งๆ คนและสัตว์ตังหลายในเมืองก็ฉิบหายนับเสี้ยง ก็สูญสิ้นเมืองล้านนาไป ตั้งแต่นั้นต่อมา ตึงไตตึงลัวะก็กั๋วน้ำยุบ เขาก็ปากั๋นหนีไปแป๋งบ้านยังซอกห้วยฮาวเขา ข้างตี๋นดอยตี๋นม่อน อยู่กั๋นหลายปี๋ต่อมา เขาก็มากึ๊ดกั๋นว่า อยู่กั๋นบ่เป๋นบ้านบ่เป๋นเมืองจานี้ หากมีข้าศึกศัตรูมากุมเอาลูกเอาเมีย ปาไปยังบ้านเมืองเขา เขาก็จะยับเอาไปได้โดยง่าย ว่าอั้น ในต๋อนนั้นยังมีต๊าวมีขุนตี้เหลืออยู่เมืองล้านนาเก่า เขาก็มาพร้อมกั๋น สร้างเวียงขึ้นแหมใหม่ ใส่จื้อว่าเมืองนารัฏฐะ แล้วตั้งพญามินราช อันสืบเจื๊อสายจากพญาคาว เป๋นพญาปกครองสืบต่อกั๋นมา ท้าวมินราชนั่งเสวยเมืองประกอบด้วยราชธรรม บ้านเมืองก็อยู่เย็นเป๋นสุขสวัสดียิ่งนัก ผ่านมาแหมบ่ฮู้กี่ต๊าว ลอดมาเถิงพญาจื้อว่า มุนินพิชะ เสวยราชย์แตน บ้านเมืองก็สนุกสุขเสริญหาประมาณบ่ได้ แล้วในสมัยนี้ก็ยังมีนางผู้นึ่ง จื้อว่านางวิทวา มันเอาผัวมีลูกกับกั๋นเป๋นจายผู้นึ่ง ต่อมาผัวมันก็ป้อยมาต๋าย มันก็เลยก๋ายเป๋นแม่ม่ายอยู่กับลูกสองคน ปอลูกมันใหญ่มาแล้วเป๋นบ่าวแถว อายุได้ประมาณ 16 ปี๋ เรื่องมันก็เริ่มยุ่ง ก็มีอยู่ว่า นางวิทวาผู้เป๋นแม่ใค่ได้ผัว จายผู้ลูกบอกแม่ว่าบ่หื้อเอา แม่มันก็บ่ฟัง กล่าวว่า กูบ่ฟังมึงละอ้ายเหย มึงบ่ใจ้เลี้ยงกูใหญ่มา กูหาเลี้ยงมึงใหญ่ ว่าอั้น สองแม่ลูกก็ผิดเถียงกั๋นไปมา ลูกมันก็ใค่เกียจ ก็ลุกขึ้นไล่ตี๋แม่มัน ลูนแต่นั้นบ่เมินเต้าใด ก็มีจายคนนึ่งมาแอ่วหาแม่มัน อู้จ๋าด้วยความปิติยินดีจื้นชมยิ่งนัก ก็ยินดีซึ่งกั๋นและกั๋น แล้วก็จวนกั๋นเข้าสู่ห้องตี้นอนแห่งแม่มันหั้น ก็สนุกกามคุณด้วยกั๋นตี้หั้นแล ฝ่ายลูกมันไปแอ่วปิ๊กมา ก็มาหันยังจายนอนกับแม่มันตี้หั้น มันก็เปิบเข้าใส่ไปตี๋ป้อน้า มันก็ว่า มึงจักมานอนแตนตี้ป้อกูกา แม่มันก็เข้าห้าม มันก็เปิบเข้าตี๋แม่มันแหม ตั้งแต่นั้นต่อมา จายผู้นั้นก็ตี๋แม่มันกับป้อน้ากู้วันตี้หั้น ทีนั้นเตวาอารักษ์ตี้มีเตวาเจ้าหลวงคำแดงเป๋นเก๊า ตี้เฝ้าเมืองเจียงดาวกับเมืองล้านนา ก็คือเมืองเจียงใหม่ในปัจจุบัน ก็บ่เปิงใจ๋ตี้ลูกตี๋แม่ ก็จึงแป๋งเป๋นนิมิตหื้อเจ้าฤๅษีหันยังเฮือนหลังนั้น หื้อหันเมื่อคืนเป๋นควัน เมื่อวันเป๋นเปียวแดดแผดไหม้ เฮือนหลังนั้นก็ผ่อหม่นหมองหื้อหาสะหลีบ่ได้ ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวบ้านเมืองของเฮาในต๋ำนาน ยังบ่จบเตื้อครับ ผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า กั๋วล้ำจั้งต๋าย อายล้ำจั้งต้าว วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ